안녕하세요. 네, 반갑습니다. 이번 시간에도 또 지난주에 이어서 창부 타령. 오늘은 만리창공은 하운이 흩어지고 무산 12몬 월색도 유정터라 이 가사를 배워보겠습니다. 이 노래는 이별의 아픔을 노래한 악곡이에요. 이 노래는 뭐 여기 만리창공은 하운이 흩어지고 이렇게 했는데 끝이 없는 창공 푸른 하늘을 말하는 거고 하운은 기이한 구름 봉우리를 말하는 거야. 이를 그리고 무산 12봉은 월색도 유정터라 중국 시천성의 열두 봉우리를 말하는 거고요. 월색은 달에서 비춰오는 그 빛을 말하는 거죠. 이거를 제가 먼저 한번 불러볼게요. 하니 놀진 못하리라. 말리 창공은 하운이 흩어지고 무산 12봉 월색도 유정터라 님이라면 다다정하며 이별이라고 다설소냐. 이별마자 지은 맹세 태산 같이 믿었더니 산이 허망히 무너질 줄 어느가 이니 알아줄거나. 얼씨고 철씨고 지화자 좋아 아니 놀지는 못하리라. 예, 요렇게 요거는 이제 중간에 업박으로 이렇게 들어가는 부분이 있어요. 고기만 조심하시면 돼요. 요것도 한 장단씩 끊어서 할게요. 아 아니 놀진 못하리라. 아이 못하리라. 아니 놀진 못하리라. 아니 놀진 못하리라. 말리 창공은 하운이 흩어지고 말리 창공은 하운이 흩어지고 말리 창공은 하운이 흩어지고 말리 창공은 하운이 흩어지고 무산 12봉은 월색도 유정터라 무산 12봉 월색도 유정터라 무산 12봉 월색도 유정터라. 여기서 업박 들어가죠. 님이라면 타다정하며 님이라면 타다정하면 님이라면 타다정하며 님이라면 타다정하면 이별이라고 다설소냐. 이별이라고 다설소냐. 이별이라고 다설소냐.
이별이라고 다슬 소냐 이별마다 지은 맹세 이별마다 지은 맹세 이별마다 지은 맹세 이별마다 지은 맹세 태산 같이 믿었더니 태산 같이 믿었더니 태산 같이 믿었더니 여기서 오빠 한 방 먹고 들어가죠. 태산이 허망히 무너질 줄 태산이 허망히 무너질 줄 태산이 허망히 무너질 줄 태산이 허망히 무너질 줄 어느 가인이 알아줄 거나 어느 가인이 알아줄 거나 어느 가인이 알아줄 거나 가인이 알아 줄 거나 얼씨구 철씨구 지화자 좋아 얼씨구 철씨구 지화자 좋아 얼씨구 철씨구 지화자 좋아 얼씨구 철씨구 화자 좋아 아니 놀지는 못하리라 아니 놀지는 못하리라 아니 놀지는 못하리라 아니 놀지는 못하리라 예, 이제 두 장단씩 들어갈게요. 아니 놀진 못하리라 아니 놀진 못하리라 말리 천공은 하운이 월색도 유정더라 말리 창공은 화운이 흩어지고 무산 12봉은 월색도 유정더라 님이라며 여기서 한 방 먹고 들어가는 거예요. 님이라면 다다정하며 이별이라고 다설 소냐 님이라면 다다정하면 이별이라고 다설 소냐 네, 네 여러분들이 배울 때 이 부분을 조심하시면 돼요. 한박동 딱 치고 들어가면 되거든요. 님이라면 다다정하며 이별이라고 다설 소냐 한 번 더 님이라면 다다정하면 이별이라고 다설 소냐 이별마다 지은 맹세 태산 같이 믿었더니 어이. 네, 또 여기 엇박 들어가는 데가 있네요. 한방 먹고 들어가는 거. 태산
소망이 무너질 줄 어느 가인이 알아 죽거나 자 대산이 허망이 무너질 줄 어느 가인이 알아 죽거나 그렇죠. 대산이 허망이 무너질 줄 어느 가인이 알아 죽거나 시작 산이 허망이 무너질 줄 어느 가인이 알아 줄거나 알쓰고 철쓰고 지화자 좋아 아니 놀지는 못하리라 얼씨고 철쓰고 지화자 좋아 아니 놀지는 못하리라. 네. 그러면 참사부터 연결해서 해볼게요. 같이 부를게요. 아, 시작. 아, 아니 놀진 못하리라. 말리 창공은 하운이 흩어지고 무산 12봉은 월색 두유정 터라님이라면 다다정하며 이별이라고 다설소냐 이별마다 지은 맹세 태산 같이 믿었더니 태산이 허망이 무너질 줄 어느 가인이 알아 줄거나 얼쓰고 철쓰고 지화자 좋아 아니 놀지는 못하리라. 네, 이렇게 해서 창부타령 만리창공은 하운이 흩어지고 노래 배워봤습니다. 수고하셨습니다. 감사합니다.